土地啊，土地，自從我離家去，青山父母為親歸，毋知娘親思念子，切斷當年母子情。人生渺渺在世間，一日難下千年。希望再見子女，重歸當年母子情。哎喲！小栽培一世，分不義知曉，不義對𠊎這个娘親難以諒解，斷絕一切，竟然對𠊎分文，拿𠊎這个做娘親个，毋相往來，一去數載了，無消無息。自從不義走了後，𠊎每日掛念，茶不思，飯不想。𠊎這身體，一日不如一日囉。只盼望有一日佢會倒轉來，見我最後一面啊！ 老妹，老妹， 阿公，你來囉。 老妹，你看你啊，自從不義離家出走以後啊，你恁樣無食無啉，你看你个身體啊，哎喲，緊來緊瘦哦！你愛好好來保重你个身體，你知無啊？ 阿公，𠊎只有不義一個單丁子，你妹婿走了後，𠊎兩儕相依為命。不義離開𠊎，斷絕母子个關係，無消無息。 哼！佢就狠心出家，無愛管你咧，你還為佢牽腸掛肚愛做麼个啊？顧好你自家啊！你看看啊，你个身體啊，啊，一日不如一日啊哈，身體緊來緊瘦，你哦就莫想佢啊，你莫管佢啊，顧好你自家吼。啊，來來來來來，阿哥特別為你準備个包仔，當好食，𠊎特別為你準備个，遽遽食。 對，對。這係， 這係就係你嘛。老妹，雖然這係烏狗六做个，也無麼个毋好啊。聽人講，佢當補呢，對身體當好。你看看，你這下个身體，正經需要好好來補一下，你知無啊？來，來，這個哦，烏狗六个包仔哦，係𠊎特別為你準備个，好無用又正有个。正經。老妹，假使你有健康个身體，將來你正有命見你个伴侶啊！為了你个伴侶，你就食咯。為了你个伴侶，你正有命見佢啊！伴侶， 伴侶，著，阿公你講得著，只有將𠊎个身體顧好了，𠊎正能得再見到𠊎个伴侶。 好， 見到𠊎个伴侶。 來，食。為了你个身體，食啊！哎喲，做得無？ 做得，做得。好，遽遽食，遽遽食，𠊎還有當多。 哎喲！哎喲！哎喲！ 老妹，老妹。老妹！ 劉青雲，若鏡台前，相信你看得一清二楚，這下可知你个罪孽深重，你好好看這兜，被你害死个枉死之人啊！ 還𠊎命來，還𠊎命來，劉氏！還𠊎命來，還𠊎命來！ 冤枉！冤枉啊！怕家財散盡，正會犯下大錯，求嚴君你法外開恩啊！ 真是強詞奪理！不過呀，唐時來向狀元，兩副手旁眾生言，被害之人真可憐啊！旦劉氏強體喲。罪惡哪哪儕，這个法難逃。若鏡台前來看端詳，千里走走來受惡報，血債血還來受苦囉。 天公啊！事情全因該劉家興，係𠊎壞結犯罪情。 一人之罪來一人當，一夫罪來受苦刑。 你一聽苦刑𠊎分拆散，反覆無知來生罪罰，閻羅樹下多留情，放我回去來將罪還。 哼！劉家發起來出生頭，出生流土來受苦囉，將你打進來阿鼻地獄。該血池哦，池啊中啊，前來受罪過啊！凡夫劉氏強體，若鏡台前，鳴驚高懸，小人一世，善於講，惡於禍，任憑你鐵口利牙，也難逃這兜所有个罪行。證據已經充足囉，你還不認罪嗎？ 將軍冤枉啊！ 來喲！將凡夫劉氏強體，押進血池之中去吧！ 將軍，救命啊！想𠊎老婆，靈山修行，離家也已多年。想起當初母親个所作所為，離家了後，緊隨在了師尊个身邊，傳經說法。今日師尊喊𠊎下山傳揚善道，行到此地，天色已暗，這有一間个寺廟，不如入內借歇一夜。不明是非，犧牲了嘛，只怪天心過殘忍。求命無門，苦難多，萬劫難還，現身耶。不義，救𠊎啊，不義！ 母親！微微有他，母親恩慈个聲音。母子一片卻是英雄了本領。見容輸贏，痛苦難當。我要如何正能救母親？母親，風度啊，天啊，我啊，吹無要咿呀好啊，來打算啊。以後太陽啊，愁也無終啊。母親生前犯錯，死後替父訴苦。剛才見了母親痛苦難當，𠊎身為子女，真是太不孝了。今日見著母親風度訴苦，𠊎仰做得目珠金金，看了母親訴苦，𠊎一定愛去風度所在救母親。